ఫ్రెండ్స్, క్రికెట్ లో బ్యాట్మెన్స్ కొట్టిన బెస్ట్ హెలికాప్టర్ షాట్స్. నెంబర్ 5, సిఎస్కే వర్సెస్ జీటీకి జరిగిన ఒక మ్యాచ్ లో శుభ్మన్ గిల్ కొట్టిన హెలికాప్టర్ షాట్. నెంబర్ 4, ఆస్ట్రేలియన్ డొమెస్టిక్ మ్యాచ్ లో బెన్ కటింగ్ కొట్టిన హెలికాప్టర్ షాట్. నెంబర్ 3, రషీద్ ఖాన్ ఒక ఇన్నింగ్స్ లో ఇలా హెలికాప్టర్ షాట్ కొట్టాడు. నెంబర్ 2, సిఎస్కే వర్సెస్ ఎంఐకి జరిగిన ఒక మ్యాచ్ లో హార్దిక్ పాండ్యా కొట్టిన హెలికాప్టర్ షాట్. నెంబర్ 1, ఆస్ట్రేలియా వర్సెస్ ఇండియాకి జరిగిన ఒక మ్యాచ్ లో ధోని ఇలా హెలికాప్టర్ షాట్ కొట్టాడు.